หัวหอม กระเทียมใส่จ้ะ พริก เอาสองพริกแห้งหรือพริกสดก็ได้จ้ะ แต่ว่าบ่ได้เก็บพริกสด เอาพริกแห้ง แตกแล้วก็เอาข้าวเบือลงจ้ะ ข้าวเหนียวแช่ ข้าวเหนียวแช่กำมือหนึ่ง กำมือใหญ่หนึ่ง ตำให้มันละเอียดเลยจ้ะ ตำละเอียดแล้วก็เอาลงหม้อเลย ตอกน้ำยานางใส่เลยจ้า เตรียมแกงจ้า ไอ้ผักขี้เหล็กเฮาก็ต้มสองน้ำ เย็นน้ำแรกออก แล้วก็ไปต้มอีกรอบสอง ต้มรอบสองแล้วก็เทออกใส่น้ำเย็นจ้า ให้มันจืด จืดแบบพอดีแซ่บหั้นล่ะจ้า บ่ได้จืดเกินไป มีขมจักหน่อยจั่งแซ่บ คั้นน้ำยานาง ตองน้ำยานางใส่ผักขี้เหล็กที่เฮาต้มแล้วเด้อจ้า พริกเฮาตำเสร็จแล้ว เอาลงหม้อเลยจ้า เครื่องแกงเฮา น้ำยานางข้นๆ อุ้ย ผักขี้เหล็กเฮาหลายหลาย น้ำปลา 1 ทัพพี บ่เต็มปานใดจ้า เกลือ 1 ช้อนชา ผงชูรส 1 ช้อนชาจ้า หรือว่าแล้วแต่สะดวก ไผมักกินส่ำใดก็ใส่ส่ำนั้นเนาะจ้าเนาะ ถ้าใส่ข้าวเบือนำนี่ต้องคนเรื่อยๆ เด้อจ้า ข้าวเบือมันสิติดหม้อ ถ้าเฮาบ่คนมันสิติดหม้อ มันสิเหนียวติดก้นหม้อ ต้องคนให้มันสุกซะก่อน เฮาจั่งพักการคนได้ เอาปลาร้าใส่จ้า ปลาร้าเฮาใส่หลายเติบ เพราะว่าเฮาแกงหม้อใหญ่ ถ้าใส่ปลาร้าเป็นโต เฮาก็ต้องเฮ็ดจั่งซี้ล่ะจ้า ต้มในน้ำเดือด เอาซ้อนเคาะเคาะเคาะให้เนื้อมันเปื่อย เหลือแต่กระดูก ให้เนื้อมันเปื่อยลงไปให้มันนัว อยากแกงแซ่บแกงนัว เฮาก็ใส่โตปลาแดกจั่งซี้ล่ะ มันจั่งนัว หรือไผบ่มีเป็นแบบเป็นโต เป็นปลาแดกเป็นตอน ก็ใส่น้ำต้มปลาแดกก็ได้จ้า แบบปลาแดกต้ม ปลาแดกต้มก็สะดวก เทใส่เลย บ่ต้องมากรองจั่งซี้ อันนี้คือเบิดละจ้า เหลือแต่กระดูกแล้ว บัดนี้เฮาก็เอาขาจักเฮาลงเลยจ้า ขาจักงัว ขาจักงัวเฮาลงเลย เอากระดูกลงพร้อมเด้ ใส่กระดูกนำ อยากให้มันนัว ต้มกระดูกไว้นำกันพร้อม แกงมันจั่งนัว อันใดกินบ่ได้เฮาก็ให้สมุนเฮาเนาะ สมุนอยู่นา สมุนกับหมานั่นล่ะจ้า สมุนหลาย ตามด้วยตะไคร้ โอ้ย เดือดแฮงคัก ใส่หม้อแคบจักหน่อย ท่านผู้ชม เป็นตาแซ่บบ่จ้า หม้อเดือดอกๆ แล้ว หอม พุ้นนะจ้า หนังเฮา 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 เตรียมใส่ผักด้วยจ้า ตบท้ายด้วยผักชี หอม อีตู่จ้า โอ้ย หอม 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 ซิมรสชาติก่อนใส่ผัก แซ่บนัวหลาย แต่ว่าสามีสิให้จักคะแนนบุ มาถามเบิ่งว่าสามีสิให้จักคะแนน แกงขี้เหล็กมื้อนี้ ตักเสิร์ฟเลยจ้า แล้วแล้ว กินแกงขี้เหล็กนำกันจ้า เช้าเที่ยงได้กินบ่าย 2 บ่าย 3 เป็นโรคกระเพาะตายพอดี เอานำกันครับท่านผู้ชม ข้าวสวยครับ ข้าวสวยดอก เดี๋ยวข้าวแลงแล้ว วันนี้มีย่ามากินนำ กีวี กินหยังบุ กีวีกินมาม่า บ่ ไว้หั่น โอ้ย ฮ้อน ฮ้อน เป็นโรค ตาย เขาก็ตายเลย 2 ทุ่ม ซดหลายบ่ได้ มันฮ้อน เก็บใหม่เก็บ กินง่ายเนี่ย ต้มเจือจืดๆ สองน้ำ าย 10 บาทจะเป็นหม้อแกง ปั้นแบบใหญ่ ก็ขายมันบ่ได้ขาย จังหันมันพอสันอยู่ ตรงนี้ เออ คือมืด พอดีอยู่ มันยังมีแนวกินไปอยู่ น่าก็ไป คนไปบ่ คน หลายอยู่จ้ะ เจ้าหลาย มันแพงอยู่บ่ เก็บของฝากตัวอยู่ ปลาซื้อมาก็ใส่ตู้เย็น มันไฟดับสองมื้อเนาะ พ่อสอน พ่อสอน บ้าน พ่อสอนเมืองไทย ป้าสอน เจ้าอาวาส วัดเนี่ย ใส่น้ำ เฒ่า เฒ่าวะ ม่วน ม่วน กินแกงขี้เหล็กอิ่มแล้วก็ไปนาต่อ เอาแกงขี้เหล็กไปส่งอาอยู่นาจ้า ก็ไปเบิ่งหลังคา ช่างเฮ็ดแล้วแล้ว เอา ลืมให้คะแนนแกงขี้เหล็กได้เท่าใดคะ แกงขี้เหล็กเต็ม 10 โอ้ ให้ 10 ไป ไปเลย เดี๋ยวปิดประตูก่อน โอ้ย แต่แม่เตรียมบักม่วงไปกินนำ ก็เลยซ่า ไป เดินทาง ไปนาก่อนครับ